여러분 안녕하세요. 영어제국의 영재쌤 인사드립니다. 오늘은 4강 게이트웨이를 한번 보도록 하겠습니다. 돌이켜보면 놀라운 일인 것처럼 보일 수도 있다. 대절 전체가 something 뒤에는 형용사가 수식을 하죠. something 뒤에는 형용사가 이렇게 후치 수식을 하는데요. as는 뭐뭐만큼 이렇게 보면 됩니다. 뭐뭐만큼 뭐뭐한 세속적인 어떤 것, 욕망만큼 어떤 욕망이냐면 양을 세고자 하는 욕망만큼이나 세속적인 어떤 것이 무엇이었냐면요. 원동력이었다는 거예요. 어떤 원동력이냐. 진보를 위한 원동력이죠. 뭐뭐만큼 뭐뭐한 쓰여진 언어니까 문자 언어만큼이나 펀더멘털 근본적인 진보를 향한 원동력이었다라는 것은 놀라운 일인 것처럼 보일 수도 있다 이거죠. 돌이켜보면 놀라운 것인 것처럼 보일 수도 있다. 양을 세고자 하는 욕망만큼 세속적인 무언가가 문자 언어만큼 근본적인 발전을 위한 원동력이었다라고 하는 것은 놀라운 것인 것처럼 보일지도 모르겠다. 하지만 문자 기록을 위한 욕망 이거죠. 그러니까 문자 기록에 대한 어떤 욕망은 항상 동반해 왔습니다. 경제적 활동을 동반해 왔습니다. 왜냐하면 거래라고 하는 것은 의미가 없어요. 만일 뭐뭐 하지 않다면, 만일 여러분이 분명하게 keep track of는 추적해 갈 수 없다면, 누가 무엇을 소유하고 있는지를 여러분이 분명하게 추적해 갈 수 없다면 그 거래 자체가 의미가 없기 때문에 문자 기록에 대한 어떤 욕망은 항상 경제 활동을 수반해 왔다라는 것입니다. 그와 같이 초기의 인간의 글쓰기는 두드러진 특징이 있어요. 이제 willing and dealing을 조금 외우셔야 됩니다. 제가 일부러 여기다가 표시를 해놨거든요. 거래에서 이익을 얻으려고 어떤 수완을 발휘하는 것을 willing and dealing이라고 이해를 하셔야 됩니다. 초기 인간의 글쓰기는 어떤 두드러진 특징이 있어요. 거래에서 이익을 얻으려고 수완을 발휘하는 것에 의해 특징 지어져 있는데요. 그게 무엇이냐면 어떤 모음집이에요. 베팅 한다고 하죠. 베팅 이거는 내기하는 거죠. 내기에 돈을 거는 것, 그 다음에 계산서, 그 다음에 계약서의 모음집과 같은 어떤 거래에서 이익을 얻으려고 자기의 어떤 수완을 발휘하려고 하는 것에 지배를 받고 있다는 거예요. 인간의 초창기의 글쓰기가요. 우리가 애언자들의 어떤 문자 기록을 가지기 오래전에 우리는 이윤의 문자 기록을 가지고 있었다라는 겁니다. 사실 많은 문명은 결코 도달하지 못했어요. 어떤 단계에. 그 단계가 무엇이냐면 기록하고 후대에 남겼던 단계거든요. 그러한 종류의 위대한 문학작품, 우리가 자주 종종 연관시키는 문화의 역사와 말이 어렵죠? 사실 많은 문명들은 우리가 자주 종종 문화의 역사, 즉 문화사와 연관 짓는 그러한 종류의 위대한 문학작품을 기록하고 후대에 남기는 단계까지 결코 도달한 적이 없습니다. 여러 번 정리하시고 여러 번 많이 해석하시고 여러분 머릿속에 정리하셔야 됩니다. 그 다음 문장 보세요. 이러한 고대의 사회에서 생존했던 것은 입니다. 대부분 파일이죠. 덤이에요. 영수증 덤이라는 거예요. 다시 한번요. 이러한 고대의 사회에서 생존했던 것은 대부분 영수증 덤이었다라는 거예요. 만일 존재하지 않았더라면 상업적인 사업
사업이 존재하지 않았더라면 어떤 사업이냐면요. 생산했던 사업이에요. 이러한 기록들은 영수증을 말하는 겁니다. 다시 한번요. 만일 그러한 기록들, 영수증을 생산했던 상업적인 사업체들이 존재하지 않았더라면 우리는 훨씬 더 적은 것을 알게 되었을 겁니다. 문화에 대해서. 어떤 문화냐면 역시 이 대인은 those records를 가리켜요. 그러한 영수증이 생겨나게 된 문화겠죠. 다시 한번 정리할게요. 만일 없었더라면 그러한 기록을 생산했던 상업적인 사업들이 존재하지 않았더라면 우리는 그 영수증들이, 그러한 기록들이 생겨나게 된 문화에 대해서 훨씬 더 적은 것을 알게 되었을 것이다. 마무리 정리하도록 하겠습니다. 이 글의 소재는 경제활동과 문자 기록입니다. 1번과 2번의 내용을 압축을 해보면요. 양의 수를 세고자 하는 세속적인 욕구가 문자 기록에 대한 욕구였다는 거예요. 그래서 언제나 경제활동을 수반해 왔다라는 게 키포인트입니다. 3번과 4번의 내용은요. 초기의 인간의 글쓰기는 거래에서 이익을 얻으려 수완을 발휘했어요. 이윤에 대한 문자 기록이 우선했다라는 내용이 키포인트입니다. 마지막 5번과 6번의 내용을 압축을 해보면요. 많은 문명이 위대한 문학작품을 후세에 남기지 못했어요. 상업적인 사업에 대한 기록이 문화에 대해서 많은 것을 알게 해준다라는 내용입니다. 이상입니다.